ถึงมันสิยังทำบ่ได้ ก็ให้มันมีสิ่งดีๆ ติดจิตติดใจเจ้าของไว้ โตส่ำนี้หลวงพ่อบ่สอนในการลดละกิเลสดอก เพราะว่ามันก็เป็นธรรมชาติของธาตุขันธ์ร่างกายเด็กน้อย ธาตุขันธ์ร่างกายเด็กน้อย แต่สิ่งที่หลวงพ่อสอนนั่นก็คือเวลาเห็นพระก็ให้รู้จักก้มกราบ ให้เคารพในพระพุทธพระธรรมพระสงฆ์ เวลาได้ยินเสียง ไปวัดไปวาจั่งซี้ หรือครูพาไปทำกิจกรรมต่างๆ นำวัดนำวาจั่งซี้ เวลาเพิ่นพาเพิ่นเทศน์ให้ฟัง อย่าไปนั่งเว้า อย่าไปเจ๊าะแจ๊ะเจ๊าะแจ๊ะ ก็คือให้ตั้งใจฟัง ให้เคารพในธรรม ให้เคารพในธรรมคำสอน ในธรรมะ อย่าไปล่วงเกิน อย่าไปเฮ็ดเสียงดัง ก๊อกแก๊กก๊อกแก๊ก ก็คือให้เคารพ นี่มันถึงสิเข้าถึงพระพุทธพระธรรมพระสงฆ์ สามอย่าง น้อมจิตน้อมใจเข้า เห็นพระพุทธรูปในเขาศาลา เห็นพระก็ให้ก้มกราบ พระพุทธรูปก็ให้ก้มกราบ เห็นพระสงฆ์ก็ให้ก้มกราบ นะ เป็นจั่งซั้น เวลาเฮ็ดบุญใส่บาตรใส่หยังจั่งซี้ ก็ให้น้อมจิตน้อมใจเจ้าของ ระลึกเอา น้อมจิตเข้าหาศีลให้บริสุทธิ์ น้อมจิตที่บริสุทธิ์ด้วยศีล เข้าไปตั้งมั่นในสมาธิ เวลาอธิษฐานก่อนใส่บาตร ให้พยายามเฮ็ดจั่งซี้ เฮ็ดจั่งซี้ มันถึงสิเกิดผล เกิดอานิสงส์ได้เร็ว ได้แฮง เมื่อจิตเฮาบริสุทธิ์ด้วยศีล เมื่อจิตเฮาเป็นสมาธิ เวลาอธิษฐานอิหยัง มันก็สำเร็จผลได้ดี ได้ดี นั่งสมาธิก็พยายามนั่งให้จิตให้ใจมันเป็นสมาธิ การนั่งสมาธิหลวงพ่อก็เคยสอนแล้ว หลวงพ่อเคยสอนแล้วหั่นน่ะ ให้นำกลับไปพิจารณา นำกลับไปปฏิบัติเอา นำกลับไปปฏิบัติเอา อาการใดๆ อาการต่างๆ บ่ว่าอาการลักษณะใด เป็นสมาธิได้หมด เป็นสมาธิได้หมด แค่จิตแค่ใจนี่มันน้อมเข้าไปทำสมาธิ มันก็เกิดสมาธิขึ้นได้แล้ว นั่นล่ะ สิ่งต่างๆ หลวงพ่อได้สอนลูกเณรหมดแล้ว ได้สอนลูกเณรหมดแล้ว นี่ มันก็เป็นการดี เป็นการดี เมื่อปีที่แล้ว ปีกายนี่ ลูกเณรก็เคยขอสิเข้ามาบวชฤดูร้อน สิเข้ามาบวชฤดูร้อน พอดีเฮายังบ่ทันได้สวดอะ เอ้ย บ่ทันได้สะดวก บ่ทันได้สะดวกในสถานที่ ก็เลยบ่ให้เข้ามา ก็เลยบ่ให้เข้ามา หนึ่ง บ่ทันได้สะดวกแบบใด ก็คือหนึ่ง เฮาย้านเฮาปกป้องบ่ได้ ย้านปกป้องบ่ได้ ย้านปกป้องบ่ได้ เมื่อมาปีนี้ เฮาก็เลยให้เข้ามา ให้เข้ามาบวชฤดูร้อน มาประจำพระธาตุจั่งซี้ นั่น นี่คือเฮาสามารถปกป้องได้ เฮาถึงให้เข้ามา เพราะเณรน้อยก็ยังบ่สามารถที่สิดูแลตัวเองได้ ปกป้องเจ้าของยังบ่ทันได้ มันเป็นจั่งซั้น ทีแรกปีนี้ ทีแรกก็ว่าสิให้บวชฤดูร้อน ก็ว่าสิอยู่ศรีบุญเรืองนั่นแหละ ทีแรก แต่บังเอิญบุญหนุนนำ หนุนส่งให้มาอยู่ทางเมืองเลย ก็เป็นการดี อาจสิเป็นกรรมเก่าเฮา กรรมเก่าเฮา อาจจะกิจกรสัตว์ก่อนๆ เฮาอาจสิมีอิหยังที่เกี่ยวพันกัน ณ อยู่สถานที่แห่งนี้ เพื่อให้ได้มาสวดมนต์ทำวัตรแผ่เมตตา ให้สรรพสัตว์ทั้งหลาย ให้สัมภเวสีทั้งหลาย ให้สิ่งต่างๆ ทั้งหลายที่อยู่ ณ สถานที่แห่งนี้ ให้เขาได้รับบุญ ได้รับอานิสงส์ นั่น มันเป็นจั่งซั้น สถานที่นี้ที่เณรน้อยนั่งอยู่นี่ หรือที่เฮานั่งอยู่นี่ เฮาบ่เคยเข้ามาจักเทื่อ เฮาบ่เคยเข้ามาจักเทื่อคือกัน แต่บังเอิญเฮาได้มานั่งอยู่คู่กันจั่งซี้ ได้มานั่งสวดมนต์ทำวัตรนำกันอยู่จั่งซี้ นั่น มันก็น่าคิด น่าพิจารณาเบิ่ง